హే ఆల్, ఎవ్రీ సీజన్ చేంజ్ అయ్యేటప్పుడు వర్షాకాలంలో కోల్డ్, కాఫ్, థ్రోట్ పెయిన్, సోర్ థ్రోట్ చాలా ఇబ్బంది పెడుతూ ఉంటాయి కదా. డోంట్ వరీ, ఇవాళ మీతో చక్కటి హోమ్ రెమెడీ షేర్ చేసుకుంటాను. ఇది 6 months నుంచి పెద్దవారి వరకు అందరూ తీసుకోవచ్చు. చాలా క్విక్ అండ్ ఇన్స్టెంట్గా రిలీఫ్ అయితే ఇస్తుంది. దీనికోసం ఒక ప్యాన్లో 1 inch అల్లము, 1/2 teaspoon మిరియాల పొడి, 2 లవంగాలు, 1/4 teaspoon పసుపు, ఒక తమలపాకుని చిన్న ముక్కలుగా కట్ చేసి వేసుకొని ఇందులోకి 2 గ్లాస్ వాటర్ని వేసి 2 గ్లాస్ వాటర్ 1 గ్లాస్ అయ్యేంత వరకు మరిగించి తీసుకొని దీన్ని ఫిల్టర్ చేసి కొద్దిగా తేనె కలిపి తీసుకోవచ్చు. ఇది చాలా ఇన్స్టెంట్ గా రిలీఫ్ ఇస్తుంది. మీకు ఈ టిప్ నచ్చితే తప్పకుండా ట్రై చేయండి. మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్ తో షేర్ చేసుకోండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.